ओ काना अब तो मुरली की मधुर सुला दो ना। चलो शुरू करो। कृष्ण कृष्ण हरे हरे, आस्ते दुला हरे राम, राम राम हरे हरे, हरे कृष्ण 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 हरे हरे। এদিকে তাকাও মিঠি, মা আর মিঠি একসাথে দোল দাও, ধরো মা, গান করো মিঠিকে নিয়ে, মা মিঠিকে নিয়ে গান করো, রমন গান কর। জোরে করো গানটা, জোরে করো।